제발 그 고기. 그 고기는 잊지 말아요. 목소리가 어쩜 이렇지. 그냥 슬프다, 목소리. 같은 하늘 다른 곳에 있어도 부디 나를 잊지마. 가사 하나하나 감자 싫은 거 봐, 언니. 이런 거 보는 것만 해도 힐링인 거야. 간판을? 간판 보는 거야? 숯불갈비, 이동갈비. 거리 중에 가장 아름다운 거리는 먹거리입니다. 맛있는 거 먹고 싶다, 맛있는 거. 다 이동갈비다. 골목인가 보다. 뒤로 앞으로 다야. 이동갈비. 원조 많다. 이동원조. 다 원조래. 노래 표정. 여기서 먹어야 되는데, 이동갈비. 이리 와줘? 네, 여기. 아우, 나 죽겠다.